น้องครับ ขยับมาใกล้ๆ หน่อย ใกล้แค่ไหน พี่ทำอะไรได้บ้างอะ พี่จะทำอะไรล่ะ เอ้า พี่ไม่นิ่งเลยดูดิ ขยุกขยิกมาก ทุกคน ตอนนี้ผมรู้สึกจุกแน่น ทั้งๆ ที่ไม่ได้กินอะไรเยอะ ทุกคน ทุกคนอย่าซีเรียสนะ อะไร ไม่ มีแต่หมอ พี่ท้องว่างระวังมันไอ้นี่นะ ชาร้อนอะ ใจเย็นเด้อจ้า บางทีมันก็บ่ได้อันนี้ร้ายแรงไปดอก บางลาว โอ้ย ลาวอยากอ้อนซื่อๆ บ่มีหยังดอก โอ้ย เขาปิดโอปะ เอา แล้วตัวเองไม่อยากอ้อนเหรอ อ้อนอยู่ นั่น แต่ว่ามันก็ เห็นไหม เป็นจริง ๆ ก็รู้อยู่ เดี๋ยวก็ดีขึ้น เดี๋ยวเขาน้องลงไปเอายาแล้ว หมออะไรดีแล้ว โลยาอ่อน 3 วันอาการก็จะประมาณนี้ โอ้ย หมู่เจ้าเว้าให้ข่อย ให้มันเข้าหมู่เจ้าเด้อ หมู่เจ้าเว้าให้ข่อย ให้มันเข้าหมู่เจ้าเด้อนี่ โอ้ย ไม่ไหว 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 โอ้ย มันบ่ย่อยอีหลี ออกมาจริงๆ เมื่อกี้ มีแต่ลมใช่ไหม บ่ไหว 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 ออโต้ เราต้องไปถึงที่นั่นบ่าย 3 นะครับ บ่าย 2 นี่นะคะ ต้องไปปีบ แพ้ท้องหรือลูก ไม่ทราบเหมือนกันค่ะแม่ แต่ก็ไปอ่านอยู่นะว่าแบบอาการที่แบบ ถ้าสมมติว่าเมียมีลูกนี่ อาการจะเป็นยังไง เข้าใจครับ หมายถึงว่ามันมีบางคอมเมนต์ที่ว่ามันลามไปฮอดเรื่องอันนั้น ก็เลยเว้าดักซื่อๆ แต่อันส่วนพี่น้องเป็นห่วงเข้าใจอยู่ครับ